พี่น้องผม ช็อตเด็ดยับปาก จ๊ะเอ๋ ลักมาบ่อนใดก็มาว่าซั่นพี่น้อง โขงเขตบริเวณบึงนี่ บ่มีฮู้คู่หมอง พรานทื่อสิลอยมาผู้เดียวพี่น้อง เป็นไปได้จั่งใดกับช่องอีสานบ้านข่อยพี่น้องผมกับพรานทื่อแล้วกะบ่าวมีเนาะพี่น้องเนาะ เรื่องของเรื่องก็คือพรานทื่อสิมายามเบ็ดผู้เดียวพี่น้องผม บ่าวมีล่ะ อุ้ย นกอีหยัง บ่าวมีล่ะ คิดออกคิดเข้าอยู่ เอ๊ะ ไปหาเฮือนก็เงียบ รถก็บ่พ้อ บ่าวมีก็ฟ้าวขับรถมาลัดอยู่นำบึงเลยพี่น้องผม ของหมู่นี้หนีบ่ได้ ลางเทื่อก็บ่ต้องหนีพี่น้องผม เดี๋ยวบ่าวมีสิมีมาตรการจัดการเพิ่นอยู่ ถ้าเบิ่ง อีกบ่ ไปพาพี่พาน้องยาม สำหรับปลาก็บ่เอานำหลายนะ เอาเทื่อละโล 2 โลหนึ่งก็ได้ บ่ถืก ใส่หม่องใหม่ไปเรื่อยพี่น้องเฮา พรานทื่อว่าจั่งใดก็ก่อนหน้านี้ขาดดีคักติ ไอ้หลุดดีคักติ ไปถามแม่ออก เพิ่นว่ายามแล้วกลางคืนเรียบร้อย เพิ่นว่า ตัวสอรอเสียแล้วเด้ แม่ออกพรานทื่อ อิหยัง ถืกบ่ ใจบ่ดีอีกแล้วพี่น้อง บ่ค่อยถืก บรรยากาศยามเช้าทางยโสเด้อพี่น้องเด้อ นกจิงโกง นกอิหยังบุพี่น้องผม เต็มอยู่ บินไปบินมา ห้วย เจ้าอยู่ซื่อๆ พรานทื่อ ห้วย อย่า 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 อย่าจั่งใด มันฮ้องอยู่นี่ มันดิ้นอยู่นี่ มันสิ บุ้ย คันบ่ตัวใหญ่บ่แม่นนี่พรานทื่อ เพราะว่าหยัง นี่คายปลาสลิดออกมาตัวบักใหญ่เลยนะ นั่น คายปลาสลิดออกมาตัวบักใหญ่เลย เอาพี่น้องผม เอา ลุย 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 ตัวแรก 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 ว้ายยา นี่เหรอ เว้ย ก็รุ่นนี้ตัวละพี่น้องผมนี่ ต้ม หลังแรกมาแล้วพี่น้อง หลังแรกมาแล้ว ยามเบ็ดกับพรานทื่อช่วงนี้นี่ แรกๆ นี่ ส่ำว่าล่อให้ปลาหำเหลี่ยม เอาพี่น้อง เข้าคล้อง เข้าคล้อง ปั๊บ เรียบร้อย ของหมานเพิ่น บอกไว้หาของหน่วยหน่อยก่อนนี่แม่ ย่านบ่พอใส่ปลาเพิ่นว่า ไป ตั้งแต่ไอ้ใส่เบ็ด 2 มื้อนี่ ได้เกือบโบกใหม่เลยเด้อพี่น้องเพิ่น คิดเบิ่งเอาโลด หมานบ่หมาน ดิ้นตามแล้วว่างั้น ไปเรื่อยๆ พี่น้องผม มันต้องได้แล้วเนาะพี่น้องเนาะ เคยได้ ซ้ำพี่น้องถามหลายแล้วเด้ช่วงนี้ พรานทื่อว่าใส่หม่องใดไม้ใด อ้อมแอมเฮาก็ได้ เลยบอกว่าบึงปือฮี พิกัดนี่มาโลด ยามมื้อเช้ามาพ้อกันม่วนๆ ให้พี่น้องได้เบิ่งนำกัน บ่าวมีว่า แมกไม้ธรรมชาติพี่น้องผม ก็ยามกันไปเรื่อยๆ กับพรานทื่อแล้วเนาะครับเนาะ ฮะ ใช่ก่อ อุ้ย แม่งกระเบียดตกน้ำพอดีพรานทื่อ ถ้าเบิ่งปลาสิขึ้นมาสัวบาดนี่ ว้าย มันสิฟังแต่เก่าเหยื่อ คือจั่งเฮาตีเบ็ด มีพี่น้องสมาชิกแนะนำให้เอาเบ็ดฝรั่งมาตีอยู่เด้ สิหาทีมงานจั่งใดมา บุ้ย เบิ่งนกพี่น้อง มันบ่แม่นนกเป็ดดิ เบิ่งแล้ว มันใหญ่กว่านกเป็ดแหม นี่บ่นกเป็ด นกเป็ดบ่นี่ คือหลายคักแท้ซั่น พู้นน่ะ ตอนซ่อนนกนี่ เพิ่นว่าเบ็ดฝรั่งมาตี ต้องมีทีมงานมา ฮะ ไอ้ยี่สกก็มีซั่นบ่ อ่ะ พี่น้องผม คันนี้เป็นจั่งใด อีกวงเข้าไปพุ่น อยู่อยู่ดอก เพราะว่าน้ำยุบยับยุบยับอยู่ผ่านเถื่อ บ่อยู่ โอ้ย หลุดพี่น้อง เอ้ย ผ่านเถื่อว่าก่อนหน้านี้หลุดสี่ห้าหลังแล้วว่าซั่น โอ้ย มื้อนี้มันเป็นมื้อจั่งใดเนาะ บาดทีนี้ ย้อนเจ้าลอยมาผู้เดียวเด้ เป็นไปได้เด้ ข่อยมันคนโตหมานโตใด แล้วก็พี่น้องสมาชิกยังบอกว่าให้ข่อยนี่ใส่แข่งเจ้าเลยเด้นี่ ผ่านเถื่อ ครับพี่น้องผม คลิปนี้เหยียบบ่เห็นปลาจักโตพี่น้อง เอาได้ดีละผ่านเถื่อ หาหยังจั่งสิแล้วง่าย ปลาตัวเดียวคันต้มป่นแจ่วใส่น้ำส้มมันก็ได้อยู่นั่นแหละ แต่ว่าเทียบกับสองไฟก่อนหน้านี้นี่มันบ่แม่นนั่นนะ ฝั่งนี่มันบ่แม่นดอกคือผ่านเถื่อ ฝั่งนี่บ่แม่นดอกเว้ย คิดว่า อันปลายางเขาเจ้าตัวนี้ บ่แม่นสิได้เบิ่งแต่บรรยากาศรอบข้างเฮาบ่ล่ะพี่น้องบาดนี้ เอ้า หลังนี้เด้พี่น้อง ถืกบ่ โอ้ย ถืกอยู่ผ่านเถื่อ อยู่จบเจียให้เจ้าเด้อ ปลาคักๆ แล้วพี่น้องนี่ นั่น เกือบแม่นบ่ถืกบ่ได้พี่น้องเอ้ย โอ้ ของแถว โอ้ อุ้ย ได้การอยู่ผ่านเถื่อ ได้การอยู่ ได้แล้ว ตาย ตายก็เสียจั่งใด นี่ จั่งว่านั่นแหละ ของดีตัวมันอยู่อยู่ พุ่นนะ คันเฮากู้เบ็ดแล้ว สวบกุบกับกุบกับอยู่ ลองเอาขี้กระเดียนมาใส่เนาะ สงสัยเหยื่อปูนี่บ่ค่อยดีแล้วล่ะพี่น้องผม ต้องเป็นขี้กระเดียนแล้วว่าซั่น ผ่านเถื่อว่า ทิ่มเท่าแล้ว เอาขึ้นมาอีกตัวหนึ่ง ผ่านเถื่อใส่ตะเวนพี่น้อง ตายตัวนี้ ทิ่มเสยพร้อม โอ้ย หัวอากอากที่ว่าทิ่ม โอ้ย อ่อนซ้อนเนาะ เฮ็ดจั่งใดเนาะ พุ่นน่ะ ท่อเข้าหน้าก็ได้ พี่น้องผม เป็นตามีตาปลาตัวท่อแข่งนี่ไหลออกไหลเข้า โอ้ย บ่ได้พ่อมื้อนี้ บ่ได้ บ่ได้ เอาแต่ปลาตัวเดียว โอ้ ตัวเดียวขอหล่อ ตายสอง ก็เป็นปลาสามตัวนั่นล่ะพี่น้องผม แต่ว่าตายสอง ตายแล้วมันอาการบ่ค่อยดี ผ่านเถื่อเลยบ่เอา พิจารณาเด้อผ่านเถื่อเอ้ย บาดพิจารณาเด้อ พิจารณาเด้อ ประเภทว่าลอยมายามก้อนกันนี่ยังสิเกิดขึ้น พี่น้องผม ในที่สุด อย่าหลุดเป็นเด็ดขาด ตัวเป็นนี่ตัวที่สองพี่น้อง เอ้า ปลาอีหยังคือบ่สวบคือปลาข่อ ฮะ เอาแม่ เอาแม่ ง่ายยากอยู่ โอ้ย ก็หลุดแล้วเนาะ คันดึงนี่ แม่นบ่ โอ้ย ปลาอื่นอยู่เดือกผ่านเถื่อ คันปลาข่อมันคงดิ้นไหม ปลาข่อ เอาบ่ ไส โอ้ย ปลาข่อ โอ้ย ว่าแม่นตัวน้อย เฮ้ย แหงหาหยังก็บ่น้อยแล้วเนาะ มันสิน้อยเป็นพี่น้อง เฮ้ย กินบ่ดี ต้องเปลี่ยนเหยื่อแล้วพี่น้อง คันแนว อุ้ย พุ่นหลังหนึ่ง ดิ้นแล้ว ไปก่อนพี่น้อง ไปก่อน บ่สนแล้ว อันหมู่นี่ บ่ดิ้น บ่ถืก เออ โอ้ย หลังนี้คือกัน อยู่บ่ผ่านเถื่อ มาเบิ่งเอาหลังนี่ โกงขี้โกงอยู่ พี่ เอามี เสร็จละ เอา โอ้ย พุ่น โอ้ย ดิ้นพี่น้อง ดิ้น ดิ้น หลุดซะเนาะ ฟ้าว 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 ถ่าคุณพ่อก่อนลูก ถ่าพ่อก่อน ใช่ล่ะ ไว้ เป็นจังไดพี่น้อง ผมเป็นปรากฏการณ์ที่พูดน่ะ ดึง ดึงให้พี่น้องได้เบิ่งกัน ดึงลงไปอีก หลุดของพรานคือแล้วล่ะพี่น้อง ดึงอีก ดึงอีก มันแม่นบ่ล่ะพรานถือบาดนี่ บ่แม่นหลุดแล้วบ่ มันคือนิ่งแท้ซั่นน่ะ หลุดอีหลีพรานถือ อ้าเอ้ย บ่แน่ดิ โอ้ย แต่ว่ามันอยู่เลิกอยู่ดิ โอ้ย ก็บ่ โอ้ย ตกใจเบิด ได้การพี่น้องผม มีแต่ไซส์งามๆ เนาะ ปลาข่ออยู่นี่นะ ไซส์งามๆ แบบ นี่ พรานถือมันต้องมีน้ำเกียๆ ฝั่งจังซี่แหม ครับ ต้องมีน้ำเกียๆ ฝั่ง เนี่ย น้ำไหลขึ้นจากพี้นำพี่น้อง คือจั่งน้ำมันออกบ่อนี่ดีเดี๋ยวนี้ บาดสังเกตไฟแรก ปลามันก็กินจังซี่แหม อยู่บ่หลังวังหันที่โกงๆ โอ้ย หลุดซ้ำบ่ พี่น้องผม พี่น้องมองจังซี่ดิ พรานถือไม้มือแรกคักๆ นี่ เอา หลุดอีกซ้ำบ่ล่ะนี่ ถืกอยู่นี่ นี่ก็ได้ดิ้นอยู่วังหันน่ะ ครับ ดิ้นก็สิอยู่นี่ตั๊ว ดิ้นไงแล้วครับ โอ้ โอ้ย ใส่ปลาแบบนี้นี่ มันดิ้นเมื่อยแล้วนะ เศร้าเลย จังใดพี่น้องผม โอ้ย ถืกแล้ว ถืกแล้ว โอ้ย ดิ้นอยู่กลางสา โอ้ย ดิ้นอยู่กลางสา ไป เอา ไป ไป เห็นตึงอยู่ดินี่ เห็นตึงอยู่พรานถือ เอา มันดิ้นอยู่ในน้ำบ่ มันหันเนี่ย อ๋อ ถืออยู่ มันหลุด เกินห้อยแปนปานมันก็ถืกแล้วเนาะ เอ้ย หลุดพี่น้อง บ่มีว่ามันถืกอยู่แล้วหลังนี่ เอาบ่ โอ้ย แม่นแล้วล่ะท่านพี่น้อง บัวโลดเนาะ ไผสิบ่ตกใจนำเอา โอ้ น้ำตัวนี้ น้ำ เป็นฟองแนวนี่นี่ หลุดอยู่ดิ คันเงี่ยหลอนนี่หลุดเด้อนี่ บ่หลอน บ่หลอนบ่ โอ้ มีหลังหมูบๆ จักหลังพอให้ได้ชื่นใจเนี่ยบ่ หมูบๆ จักหลังเนี่ยว่ะ นี่หลังก็ค่อยมี นี่ฟ้าวเด้อพี่อ้าย อุ้ย พี่น้อง ป๊าด เบิ่งเบ็ด โอ้ย โอ้ มีตัวอยู่ดิ ฮะ มีตัวอยู่ดิ อุ้ย เอา คันมีน่ะ ดึงมาเลยเหรอ โอ้ย ดึงจังได๋เย็น ดึงจังได๋ มันตาย พี่น้อง ฮะ ตายจังได๋เย็น ว่าท่านตายห่วย นั่นน่ะ โอ้ย พรานถือแม่ ตัวบักใหญ่พี่น้อง ควางเกินยายุง ควางเกินยายุง โอ้ โอ้ โอ้ย เอา คือเป็นแนวนี้พรานถือ ไข่ หึ ปลาไข่ ไข่แนวใด มันไข่ออก หัวโป มันไข่ออก หัวโปก้นเรียบ แต่ว่าปลาตัวใหญ่อยู่เด้ ไข่มัน หึ แม่นอยู่เย็น เบิ่งชัดๆ นี่เอา มันไข่ มันไข่ ปลาไม่รู้อ่อนหรือเปล่า บ่ ปล่อยบ่ซั่น ปล่อยมัน ปล่อยมัน ครับ เออ จั่งว่าสิเอาไปซะก่อนเนาะ สิฮู้ซั่นบ่ เดี๋ยวจั่งปล่อย เดี๋ยวจั่งปล่อย ปล่อย ปล่อยมันโลด ฮะ เอา เบิ่งนำกันพี่น้องผม ปล่อยกับปล่อยเนาะพี่น้องเนาะ เอา นี่แหละครับ ธรรมชาติหายากพี่น้องผม พรานแนวนี่ เบิ่งเอา เพราะว่าหยัง ผ ราะว่าปลามันไข่แล้ว มันออกลูกแล้ว มันไปอยู่กับลูกกับเต้ามัน พรานทือบอกว่าอันใดบ่พอเอาบ่เอา แต่ว่าถามว่าบ่าวมีเสียดายบ่ เสียดาย โอ้ยเนาะ ก็นี่แหละครับ วิถีทางธรรมชาติของพรานเนาะพี่น้องเนาะ เพิ่นว่าปลามันออกลูก แล้วหัวโปโตลีบกินก็บ่ได้หลายดอกพี่น้องผม เพราะฉะนั้นแล้วฮักธรรมชาติก็ต้องหวงธรรมชาตินำเนาะพี่น้องเนาะ หลุดพี่น้องผมหลังนี่ โอ้ หลุด ถ้าหลุด เขาว่า เจ้าก็ว่า โอ้ ยังมี ไป เฮ้ย ยังอยู่พี่น้องผม ยังอยู่ว่าซั่น ใส่ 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 โอ้ โอ้ มันบ่ตัวน้อยจักตัว ตัวบ่ได้แท้ มันดิ้นเมียพี่น้อง ดิ้นเมีย ดิ้นเมีย โอ้ แถวนี้นี่เป็นไม้เด็ดพี่น้อง เป็นไม้เด็ดของพรานทือเลยล่ะ เพราะว่าหยัง มันถืกแต่ผีนไหม ช่วงไอ้ที่เฮามาแต่พู้นไกลๆ พู้น เบิดสุดเลยพี่น้องผม มาถืกทางเก่าเนาะพี่น้องเนาะ ข้อยคันเขี้ยวหนูตัวนี้นี่เอาพี่อ้าย เจ้าว่าจั่งใดพรานทือ มันคือมาขวดเยื่อคู่มือแท้วะ ขวดคู่มือเด้เนี่ย ขวดแบบบ่เกรงกลัว นี่ เข้าไปบักเลิกหนึ่ง มันมาบ่ได้ มันก็ขวดหม่องเก่าๆ ดีเนาะ มันตกขึ้นมาอีกก่อน น้ำขึ้นมา ย่างใส่เลาะขึ้น เนาะ ใส่ง่ายพร้อม นี่คือตัวใหญ่ย่างนั่น แม่นบ่ครับ กูมือก็ตก นี่มันก็ตกพอดีเท่าที่พรานทือ บ่ให้น้ำขึ้นมาหลายๆ สินะ อ๋อ หลายปาน อ๋อ คือสินั่งขวดฮากผือกินแบบกบๆๆ อยู่เนาะ เบิ่งเนี่ย เฮ้ย คันเขียวเด้ บ่มีหูอยู่แถวนี้บ่ คุณนะ กินแล้วขี้ให้เบิ่งต่างหน้าอีกต่างหาก ใหม่ๆ เลย สิ หนูนี่ออกขอนสิแจ้งเด้อแนว หนูออกขอนสิแจ้ง อ่ะ พี่น้องผมหลังสุดท้าย ท้ายสุดอีหลีนี่พี่น้องผมบ่มีต่อไปอีกแล้ว บุ้ย คล่องคักแถว คล่องคักอยู่ดิ แต่ว่าติงอยู่ในน้ำอยู่หั่น มีบ่ บ่ฮู้ ลุ้นเอา โอ้ย อยู่พรานทือ เอ้า แม่นอยู่บ่ ใหม่ๆ อยู่ ของกินเมียหรือดิ แม่นบ่ แม่นบ่ ลุ้นนำกันพี่น้องผม ลุ้นนำกัน ลุ้นนำกัน โอ้ย อย่าว่าบ่อยู่ โอ้ย ตัวนี้ใหญ่ของแท้พี่น้อง ใหญ่ของแท้ เอ้ย หลังสุดท้าย หมานพี่น้องผม โตบักใหญ่ จังสี่แน่แม่ เอา เฮ้ย สิปล่อยอีกอยู่บ่ตัวนี้ พรานทือ หึ ปล่อยซะเป็นหยัง ปล่อยซะเป็นหยัง ปล่อยบ่ แล้วแต่พรานทือ แล้วแต่พรานทือสิพิจารณาเลยครับ โอ้ย พี่น้องผม เบิ่งไกลๆ ฮะ มันบ่มาสิปัวเย็นซ้ำนี่นะ โอ้ย บ่ปัวดินี่ บ่ปัว เว้าไปทั่วคักหลาย เอ้า มันมาสิปัวพี่น้อง พรานทือว่าปลาหัวปัวว่าซั่น เบิ่งเด้อ เฮ้ย เอาของมา ตัวนั้นพอปล่อยก็อีกเรื่องหนึ่ง มันสิปล่อยตัวนี้ เว้าไปทั่ว ยัดลงของไปพี่น้อง อื้อ เฮ้ย คันมันปัวอีหลีก็อีกเรื่องหนึ่ง เอา สุดท้ายท้ายสุดแล้วเนาะพี่น้องเนาะ เอา ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าล่ะพี่น้องผม ลอยมาพี่น้อง ลอยมามีไปฮ้องหาเนาะ อุ้ย หนูขวดพรานทือ มันมาขวดหมุนแถว บ่าวมีไปหาอยู่เฮือนบอกว่าไปแล้วว่าซั่น บ่าวมีก็บึ้งรถมาเลยพี่น้องผม ย้านบ่ทัน มันเป็นหมายเด็ดอยู่ดอกทางนี้ ตั้งแต่เท่าสิสังเกตใส่รอบสองแล้ว เอ้า ผิดพลาดประการใด คำบอกคำจากิริยาท่าทางที่สิบ่สุภาพที่บอกไป บ่าวมีขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ เหยียบบ่ทัน ข้าไปมั่วตะลุยอยู่ป่าเห็ดพี่น้องผม เอ้า พ้อกันคลิปหน้าครับพี่น้องครับ ขอบคุณครับ สวัสดีครับ ถ้าเสียร้อยบาทก็บ่ได้ หนีมาคักๆ นี่แหม เอ้า ไป ครับผม